বিসমিল্লাহর ভিতরে আল্লাহ পাকে আরো বড় এক্কান গুণ রাইক্যে। হাদিসে পাকর মধ্যে আছে, রসুলে পাকে বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: إذا قال العبد بسم الله يذوب الشيطان كما يذوب الرصاص في النار. রসুলে পাকে হাদিসে পাকর মধ্যে বয়ান ফরমান, হয় দে আগুনে যেরহম গরিয়েরে লোহারে নরম গরি ফেলাইত ফারে, হয় দে বিসমিল্লাহ বলিয়েরে দুনিয়ার মধ্যে যেদ্দিন শয়তানর ওয়াসওয়াসা আছে, শয়তানর ওয়াসওয়াসারে বলে এরহম দূর গরি দিত ফারে। সুবহানাল্লাহ, সুবহানাল্লাহ। বিসমিল্লাহ এত বড় গুণ। বিসমিল্লাহ কি? এত বড় গুণ। আগুনে লোহারে যেরহম নরম গরিত ফারে, বিসমিল্লাহ শয়তানরে বলে এরহম গরিয়েরে নরম বানাই ফেলিত ফারে। সুবহানাল্লাহ, সুবহানাল্লাহ। এত বড় গুণ। বিসমিল্লাহর ভিতরে আল্লাহ পাকে যেতিক্কিন গুণ রাইক্যে, বউত গুণর হতা আজিয়ে দুই জুমা অতি লইয়েরে আলোচনা গরা গেইয়ে। আজিয়ে আরো এক্কান জিনিস আলোচনা গরি। আল্লাহ পাকে দুনিয়ার জমিনর মধ্যে যেতিক্কিন জিনিস আছে, যেতিক্কিন জিনিস বরকতময় রাইক্যে, ওই জিনিস এগিনর ভিতরে বিসমিল্লাহ অইয়ে দে সবচেয়ে গুরুত্বপূর্ণ জিনিস, বরকতওয়ালা জিনিস। বিসমিল্লাহর বরকত এত বেশি আছে। বিসমিল্লাহর বরকত বুঝাইতে যাইয়েরে আল্লাহ পাকর জলিল কদর আর একজন বড় বুজুর্গ আছে, যিবার নাম অইয়ে দে আল্লামা হাসান বসরি রহমতুল্লাহি আলাইহি। আল্লামা হাসান বসরি রহমতুল্লাহি আলাইহি, ইতিনি মসনবী শরীফত্তুন এক্কান ঘটনা বয়ান গরের। যুগশ্রেষ্ঠ আল্লাহর ওলি আল্লামা হাসান বসরি রহমতুল্লাহি আলাইহি, ইতিনি বয়ান ফরমান, মসনবী শরীফর মধ্যে লেহের, হাসান বসরি বয়ান ফরমান, আঁই আল্লাহর এবাদত বন্দেগি গরি গরিয়েরে হায়াত হাডাইয়ুম, এবাদত বন্দেগি গরিয়ুম। প্রত্যেকটা হামর মধ্যে বিসমিল্লাহ হইয়েরে হাম গরিয়ুম। প্রত্যেকটা হামর শুরু দিয়েরে বিসমিল্লাহ হইয়েরে শুরু গরিয়ুম। একদিন এবাদতর মজা আই গেইয়ে গই, ভাতর টাইম গেইয়ে গই, হানা ফিনা হাই ন ফারে, ফেডর মধ্যে ভুক আই গেইয়ে গই, ভুকে ছটফট ছটফট গরে। আল্লামা হাসান বসরি রহমতুল্লাহি আলাইহি কিতাবর মধ্যে লেখের দে, হয় দে যে সময় মধ্যে আঁত্তুন ফেডর মধ্যে ভুক আই গেইয়ে গই, ভুক বেশি লাগি গেইয়ে গই, হানা হাইবাল্লাই হানা ন ফাই, ওই সময় ইয়ানর মধ্যে সূরায়ে ফাতিহা কিরাম হয় দে, এক্কান সাদা হাগজ লইলাম, সাদা হাগজ ইয়ানর মধ্যে আল্লাহ পাকর বড় মরত বড় এক্কান মহত্ব আর গুণওয়ালা সূরা, যিবার নাম অইয়ে দে বিসমিল্লাহ। ওই বিসমিল্লাহ ইবারে লেখিয়েরে ফানির গেলাসর মধ্যে দিলাম, ফানির গেলাসর মধ্যে বুরাইয়েরে আঁই যেত্তে ফানি এগান হাইলাম, আর যেই হাগজর মধ্যে বিসমিল্লাহ লেখিলাম, ওই হাগজর টুকরায় আঁই চাবাই চাবাইয়েরে রস লইলাম, তারফরে হাগজসান ফেলাই দিলাম। আল্লামা হাসান বসরি রহমতুল্লাহি আলাইহি বয়ান ফরমান, বিসমিল্লাহ লেখিয়েরে ফানি এগিন বুরাইয়েরে হাই দে, আর হাগজ ইয়েন আঁই চাবাই চাবাইয়েরে রস হঅনর দ্বারাই আল্লাহ পাকে আঁই হাসান বসরির ফেডত্তুন ভুকরে বলে দূর গরি দি, এমন ভাবে ভুকরে আল্লাহ পাকে নিবারণ গরি ফেলাইয়ে, ভুকরে দূর গরি ফেলাইয়ে। অরে এক সপ্তা ফইজ্জন্ত আঁই হাসান বসরি আঁর ফেডর মইধ্যে ভুক হনো ডইল্যা ন লাগে, এবাদত গরিয়েরে আঁই মজা তৃপ্তি ফাই। আল্লাহর আরেফে বয়ান ফরমার, قادر قدرت تو داری بر کمال، قادر قدرت تو داری بر کمال، أنت حسبي أنت ربي ذو الجلال. قادر قدرت تو داری بر کمال، أنت حسبي أنت ربي ذو الجلال. আল্লামা হাসান বসরি রহমতুল্লাহি আলাইহি বয়ান ফরমান, হদ্দে আল্লাহ পাকর হত বড় লীলা, আল্লাহ পাকর হত বড় খেলা। বিসমিল্লাহ হইয়েরে, বিসমিল্লাহ লেখিয়েরে, হাগজসানরে ফানির মাঝে বুড়াইয়েরে হঅনর দ্বারাই আল্লাহ পাকে বিসমিল্লাহর বরকতে আঁর ফেডর ভিতরত্তুন এক সপ্তা ধরিয়েরে বলে ভুকরে দূর গরি দি। সুবহানাল্লাহ, সুবহানাল্লাহ। কেন বড় হতা, কেন বড় গুণর হতা। বিসমিল্লাহর এত বড় ফজিলত, বিসমিল্লাহর এত বড় গুণ, বিসমিল্লাহর এত বড় বরকত। আল্লাহু আকবার, আল্লাহু আকবার। আর আঁরা এনে বিসমিল্লাহ হনো হাজত ব্যবহার ন গরি, ভাত হাতও ব্যবহার ন গরি, হনো হাজর মধ্যে আঁরা বিসমিল্লাহ ব্যবহার ন গরি। অথচ আল্লাহ পাকর জলিলে কদর বড় বড় বুজুর্গ অলে বয়ান ফরমাদ্দে, বিসমিল্লাহর এত বড় গুণ, এত বড় ফজিলত, বিসমিল্লাহ হইয়েরে আল্লাহু আকবার, ওষুধ খাইলে অনর রোগ ভালা অই যারগই। বিসমিল্লাহ হইয়েরে ফানির মধ্যে ফু দিলে অনর পেট ফরানি ভালা অই যারগই। বিসমিল্লাহ হইয়েরে ফু দিলে আঁফর বিষ ফানি অই যারগই। ইন গত দুই জুমা ধরি আলোচনা গরি দিন না? হ্যাঁ? এই মসনবী শরীফ বউত বড় উগ্গা কিতাব। এই মসনবী শরীফর মধ্যে আল্লামা রুম জালা হাসান বসরি রহমতুল্লাহি আলাইহি এই কিতাবে বেত্তুন বলে এই ঘটনা বয়ান ফরমান। কত বড় গুণ, বিসমিল্লাহ কত বড় ফজিলত। অথচ বিসমিল্লাহ আঁরা হনো হাজত ব্যবহার ন গরি। বিসমিল্লাহর গুণ আঁরার ভিতরে নাই। আঁরা হন্ডইল্যা মুসলমান, হাই ফেলাই দি বাম হাতে, খবর নাই ডান হাতে হঅন ফরিবো দে ইয়ান। বিসমিল্লাহ হইয়েরে হানা হা ফরিবো, ফানি হাতেও বিসমিল্লাহ হোয়া ফরিবো। অথচ আঁরাত্তুন খবর নাই। তারপরও আঁরা দাবি গরি দে কি ফার্স্ট ক্লাসর ইমাম, অথচ বিসমিল্লাহর হনো খবর নাই। বিসমিল্লাহর কত বড় গুণ, বিসমিল্লাহর কত বড় গুণ। বিসমিল্লাহর গুণ আর বরত্ব বুঝাইতে যাইয়েরে আল্লাহ পাকর জলিল কদর আর উগ্গা বড় বুজুর্গ এক্কান ঘটনা বয়ান ফরমার। উগ্গা ইহুদি মাইয়াফুয়া, উগ্গা কি? ইহুদি মাইয়াফুয়া। মাইয়াফুয়া ইবার বাফ অইয়ে দে আরেক ইহুদি। মাইয়াফুয়া ইবার উগ্গা বাদশার মন্ত্রীর মাইয়াফুয়া। উগ্গা মন্ত্রীর মাইয়াফুয়া। মাইয়াফুয়া ইবা অইয়ে দে ইহুদি। একদিন এক জাগার মাঝে সফরত যার। সফরত যার দে জাগা ইয়ান দিয়েরে উগ্গা বড় আল্লাহর ওলি ওয়াজ গরের। আল্লাহর ওলি কি গরের? ওয়াজ গরের। তই ওয়াজ গরের দে ওয়াজর মধ্যে বিসমিল্লাহর এই যে আঁই ফজিলতর হতা হইর, গুণর হতা হইর, হুজুর ইবা ইবনে ওয়াজর মধ্যে বিসমিল্লাহর ফজিলতর হতা হর দে এই ইহুদি মাইয়াফুয়া ইবা হুনের। ইহুদি মাইয়াফুয়া ইবা বিসমিল্লাহর ফজিলতর হতা হুনিয়েরে, গুণর হতা হুনিয়েরে, সফরর মাঝে সামনর মিক্কা আর ন যায়। হুজুরর ওয়াজ হুনিবার লাই বই গেইয়ে। ওয়াজ হুনতে হুনতে মাইয়াফুয়ার দিলর ভিতরে আল্লাহ পাকর ইমানি দৌলত আস্তে আস্তে আই যারগই, ঢুকি যারগই। ওই ইহুদি মাইয়াফুয়া ইবা হুজুরর ওয়াজ হুনিয়েরে বেশি মুগ্ধ অই গেইয়ে গই, দিলর মাঝে কল্পনা আর জল্পনা সৃষ্টি অই গেইয়ে গই। বিসমিল্লাহর গুণ হুনিয়েরে সব সময় ইহুদির মাইয়াফুয়া ইবা বিসমিল্লাহ আটতে বসতে প্রত্যেকটা হাজর মাঝে বিসমিল্লাহ ফরে, সমস্ত হাজর মইধ্যে বিসমিল্লাহর তলকিন দে, এবং যদি হাজর মাঝখানে সুযোগ ফাদ্দে অয়, বিসমিল্লাহ ইয়ান ফরাত থাকে, হোয়াত থাকে। আর একদিন ওই ইহুদির মাইয়াফুয়া ইবার বাফে মাইয়াফুয়া ইবার হাজ ইয়ানরে খিয়াল গরের, হতা ইয়ানরে খিয়াল গরের। মাইয়াফুয়া যেত্তে ফত্যেক দিন এক্কান হতা ইয়ান হয়, ওই বাফে মাইয়াফুয়ার হতা ইয়ানরে ফলো গরে, খিয়াল গরে, কিরে, ইন কি হয়? দেহেদ্দে ইয়ান আঁরার ধর্মীয় হনো হতা ন, আঁরার ইহুদি অলর হনো হতা ন, ইয়ান তো মুসলমানর হতা, মুসলমানত্তুন না, আঁই উইন্নি এলম, ফত্যেক হাজর হাজে বিসমিল্লাহ ফরে, আঁর মাইয়াফুয়া ইতা ইয়ান হয়। ওই ইহুদি মাইয়াফুয়া ইবার ঘটনা ইয়ানরে ফলো গরিয়েরে বাদশার মন্ত্রী, মাইয়াফুয়ার বাফে মাইয়াফুয়া ইবারে হাম ইয়ানত্তুন বিরত রাখিবাল্লাই চেষ্টা গরে। আবার যে হনো হাজর মাধ্যম গরিয়েরে মাইয়াফুয়া ইবারে হষ্ট দিবাল্লাই বুলিয়েরে বলে চেষ্টা গরে, হষ্ট দে। এহন হষ্ট দিয়নর ফরও মাইয়াফুয়া ইবারে বলে কি গরিত ন ফারে? হাম ইয়ানত্তুন ফিরাই আনিত ন ফারে। কিয়া? মাইয়াফুয়া ইবার দিলর ভিতরে আল্লাহ পাকর কি ফরি গেইয়ে? নজর ফরি গেইয়ে। এতল্লাই মাইয়াফুয়া ইবারে কি গরিত ন ফারে? ফেরত আনিত ন ফারে। বাদশার মন্ত্রী, মাইয়াফুয়া ইবার বাফে মাইয়াফুয়া ইবারে এক্কান চালাকি গরে। কিভাবে গরিয়েরে মাইয়াফুয়া ইবারে হাম ইয়ানত্তুন ফেরত লওয়া যায়? যদি মাইনষে জনে জানে, আঁর মাইয়াফুয়া ইবা ভিতরে ভিতরে মুসলমান অই যারগই, ইমানদার অই যারগই দি অয়, তইলে মাইনষে জনে কি হইবো? ভিতরে ভিতরে মাইয়াফুয়া ইবারে ফেরত আনিবাল্লাই চেষ্টা গরে, কিন্তু আনিত ন ফারে। কিন্তু মাইয়াফুয়া ইবার বাফে ইহুদি ইবা ওই সরকারি মন্ত্রী, তাত্তুন এক্কান মন্ত্রীর সিলমোহর আছিল। যদি মন্ত্রীর সিলমোহর ইবা মাইয়াফুয়া ইবারে লাকিবাল্লাই দি, মাইয়াফুয়া ইবারে লাকিবাল্লাই দি। বাফর জিনিস মাইয়াফুয়ারে লাইক্তো ন দে না, একদিন মাইয়াফুয়া ইবারে লাকি দি, "অ মা, আঁই তো বাদশার মন্ত্রী, আঁর উগ্গো সিলমোহর আছে, সিলমোহর ইবা তুঁই লাকো।" মাইয়াফুয়া ইবা লাইক্কে। কিন্তু মাইয়াফুয়া ইবাত্তুন লাইক্তো দিয়ে দে, হন্নন নাকি এইগ্যে, ওই বাফে চাই দেইক্কে। আর একদিন মাইয়াফুয়া ইবারে হদ্দে, "মাই, সিলমোহর ইবা লাকো, আগামী হালিয়ে ফজরত আঁরে যাইবে, অফিসত যাইবার টাইমর মইধ্যে তুঁই আঁরে দিবে।" মাইয়াফুয়া ইবা লাইক্কে। কিন্তু মাইয়াফুয়া ইবা ন দেহে ফান, বাফে চুরি গরিয়েরে ওই যে জাগাত সিলমোহর ইবা লাইক্কে, এই জাগাত্তুন মন্ত্রী বাফে চুরি গরি লই ফেলাইয়ে। কিয়া? আগামী হালিয়ে যদি খুঁজি, মাইয়াফুয়া ইবা যদি আঁরে দিত ন ফারে, বাদশার মন্ত্রীর সিলমোহর আজাই ফেলি দে, আত্মসাৎ গরি দে, ইয়ানর মামলা দিয়েরে রাষ্ট্রীয়ভাবে আঁই মাইয়াফুয়া বিক্রি গরি দিম, ফাঁসাই দিম। আল্লাহ পাকর বড় লীলা, মাইয়াফুয়া ইবার ভিতরে আল্লাহ পাকর গুণ গলি গেইয়ে গই, লুকি লাইক্কে, কিন্তু ইহুদি বাফে ন জানে, মাইয়াফুয়া ইবারে ফাঁসাইবাল্লাই বুলিয়েরে কৌশল অবলম্বন গরিগি। আল্লাহ পাকর বড় এক্কান লীলা, মন্ত্রী ইবা মাইয়াফুয়ার ফকেটত্তুন সিলমোহর ইবা লই ফেলাইয়ে, লনর ফরদিয়েরে বাজারত গেইয়ে, ওই বাজারর মইধ্যে যাইয়েরে উগ্গো নদী আছিল, নদী ইবার মইধ্যে মন্ত্রী ইবা সিলমোহর ইবা ফেলাই দিয়ে, কিন্তু কয়েকদিন ফরে বাজারত্তুন আর উগ্গো মাছ কিনি আইন্যে, মাছ কিনি আননর ফরদিয়েরে মন্ত্রী মাইয়াফুয়ারে হদ্দে, "ও আমার মহব্বতর মাইয়াফুয়া, আজিয়া মাছ ইবা কিনি আইন্যিলম, আঁরে ভালা মতো গরিয়েরে আঁরে রাঁধি হাবাইবে।" ওই মাইয়াফুয়া ইবা বিসমিল্লাহ গরিয়েরে সাগরর মাছ ইবা কুটি, কুডনর সমর মইধ্যে মাছর ফেডর ভিতরে বাফে যেই উগ্গো সিলমোহর দিয়ে, ওই সিলমোহর ইবা মাছর ফেডর ভিতরে বলে মাইয়াফুয়া ইবা ফাইয়ে। হন্নু? যিবা মন্ত্রী চুরি গরি নিয়েরে অরে ফেলাই দিয়ে, সাগরত ফেলাই দিয়ে। কিন্তু সাগরত্তুন মাছ কিনি আইন্যে দে, মাছ ইবার ফেডর ভিতর গরিয়েরে আল্লাহ পাকে মাইয়াফুয়া ইবারে সিলমোহর ইবা বলে আবার মিলাই দিয়ে। কিন্তু বাদশায় খুশি অই গেইয়ে গই, আঁর মাইয়াফুয়ারে আজিয়া মিলাইত ফাইরগুম, আঁই ফাঁসাই ফেলাইয়ুম। মাইয়াফুয়ারে হঅদ্দে, ও আমার মাইয়াফুয়া, আজিয়া তোরে আঁই হয়েকদিন আগে দিয়েরে, আঁই যেই সিলমোহর দিলম, সিলমোহর ইবা আঁরে দে। বাফে চাই চাই থাইক্যে, মাইয়াফুয়া হডে তোয়াই, ওই জাগা যিয়ানর মইধ্যে সিলমোহর রাইক্যে, ওই সিলমোহর ইবা মাইয়াফুয়ায় বিসমিল্লাহ গরিয়েরে আত দিয়েরে আবার বলে বাফরে আনিয়েরে হাজির গরি। ইহুদি মাইয়াফুয়ার ঘটনা ইয়ান দেখিয়েরে বাদশার মন্ত্রী হতভম্ব অই গেইয়ে গই, বড় কি লীলা, যেই জাগার মইধ্যে সিলমোহর ইবা রাইক্যে, আঁই সিলমোহর ইবা লই ফেলাইলম, নদীর মইধ্যে ফেলাই দিলম, আবার মাইয়াফুয়া ইবা যেই জাগার মইধ্যে সিলমোহর ইবা রাইক্যে, সিলমোহর ইবা লইয়েরে আঁরে কিভাবে গরিয়েরে আবার হাজির গরি দিয়ে। قادر قدرت تو داری بر کمال، قادر قدرت تو داری بر کمال، أنت حسبي أنت ربي ذو الجلال। আল্লাহ পাকে মাইয়াফুয়ার দিলর ভিতরে বিসমিল্লাহর গুণ গলাই দিয়ে, ওই বিসমিল্লাহর বরকতে বাজারর মাছর মাধ্যম গরিয়েরে মন্ত্রীর সিলমোহর ইবারে বলে মিলাই দিয়ে। সুবহানাল্লাহ, সুবহানাল্লাহ। ঘটনাআন কি? শুধু বিসমিল্লাহর বরকত। বিসমিল্লাহ হইয়েরে মাইয়াফুয়া ইবা আল্লাহ পাকর কুদরত দিলর ভিতরে রাখিয়েরে, বিসমিল্লাহর বরকত বুঝিয়েরে, যে জাগার মইধ্যে রাইক্যে, কিন্তু চুরি গরি ফেলাই দিয়ানর ফরও আল্লাহ পাকে মাছর মাধ্যম গরিয়েরে বিসমিল্লাহর গুণরে বরকতরে মানুষর হাছে জাহের গরিবেল্লাই আল্লাহ পাকর লীলা প্রকাশ গরি দিয়ে। আল্লাহু আকবার, আল্লাহু আকবার। তো ঘটনা ইন কেন অইয়ে? এই মাইয়াফুয়ার বিসমিল্লাহর বরকত ইয়ানে প্রকাশ ফাইয়েরে বাফে ফুছার লইয়ে, অ মা, তুঁই যে জাগার মইধ্যে সিলমোহর ইবা রাখিলে, জাগা ইয়ানর মইধ্যে কিভাবে আবার ফাইলে? কেন গরি ফাইলে? মাইয়াফুয়া ইবা হঅদ্দে, আব্বা, রাখতে সময় মইধ্যেও বিসমিল্লাহ হইয়েরে রাইক্যি, আবার বিসমিল্লাহ হইয়েরে হাত দিয়ানর সঙ্গে সঙ্গে অনর জিনিস ইয়ান আঁর হাতত আইস্যে, আঁই অনরে দিই। ঘটনা কি? শুধু বিসমিল্লাহ হইয়ানর দ্বারাই। এই বিসমিল্লাহর বরকত দেখিয়েরে খ্রিস্টান ইহুদির মন্ত্রী মাইয়াফুয়ার হাতর মইধ্যে হনে কিভাবে গরিয়েরে আমল গরিয়ে, ইয়ান তোয়াই লইয়েরে মাইয়াফুয়া সহ, মন্ত্রী সহ হুজুরর হাছে যাইয়েরে বলে হাতর মইধ্যে বায়াত অইয়েরে ঈমান আনি ফেলাইয়ে। আল্লাহ তাআলায় আঁরা বেগ্গুনরে বিসমিল্লাহর বরকত আর গুরুত্ব, উপকারিতা বুঝিয়েরে আমল গরিবার তৌফিক দান ফরমক।